여러분 안녕하십니까. 문화, 심리, 사회, 연예현상을 알려드리는 상담심략박사 권영찬 소장입니다. 자, 오후 5시 현장입니다. 지금 길게 늘어선 줄이 보이는데요. 1km가 넘는다고 합니다. 자, 정말 대구 대박입니다. 아마 현장에서도 나머지 티켓 완전히 매진된 걸로 알고 있습니다. 여러분들 길게 늘어선 줄 보니까 너무나 감사하고 고마울 따름입니다. 자, 오늘도 전국에서 수많은 우리 파라 팬들이 대구 현장으로 모이셨습니다. 버스도 모이고 그리고 사람도 모였습니다. 길게 늘어선 줄이요. 1km가 넘을 정도로 정말 대박 중에 대박입니다. 자, 오늘도 대구 현장 매진입니다. 축하드립니다. 어우 대왕 마마도 오셨습니다. 왕비마마, 어우동, 황진이 나왔습니다. 나 보며 살아온 그대 곱고도 구웠었던 당신의 손이 당신 내게 감사하옵게 좋아했던 인사동찬지 손 꼭 잡고 손 꼭 잡고 오늘 한번 가봅시다 나 하나 바라보며 살아온 그대 곱고도 구웠었던 당신의 손이 당신의 손이 당신 내게 감사하옵게 좋아했던 인사동찬지 손 꼭 잡고 오늘 한번 가봅시다 고맙습니다. 신월의 어느 가을밤 쓸쓸히 혼자 술잔 채우는 그렇게 좋아했던 인사동찬지 가보시다 이리 오너라 영차 거기야 되야 영차 머리 히끗히끗 깊게 패인 주름진이 마 아버지 아버지 어찌리 어찌리 매한같이요 날 좋은 곳에서 함께해요 영원히 나 하나 바라보며 살아온 그대 곱고도 구웠었던 당신의 손이 당신 내게 감사하옵게 좋아했던 인사동찬지 손 꼭 잡고 오늘 한번 가봅시다 나 하나 바라보며 살아온 그대 곱고도 구웠었던 당신의 손이 당신 당신 내게 감사하옵게 좋아했던 인사동찬지 손 꼭 잡고 오늘 오늘 한번 가봅시다 신월의 어느 가을 밤 쓸쓸히 문장 술잔치 그렇게 좋아했던 인사동찬지 가보신다 이리 오너라 영차 거기야 되야 영차 머리 이끈이끈 깊게 행주름 아버지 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 어찌리 매한같이 우 날 좋은 곳에서 함께해요 함께해요 영원히 함께해요 영원히 고맙습니다 이리 오너라 영차 고맙습니다 고맙습니다 나 하나 바라보며 살아온 그대 곱고도 고왔었던 당신의 사랑 당신 내게 감사하옵게 좋아했던 인사동찬지 손 꼭 잡고 손 꼭 잡고 한 번 가봅시다 나 하나 바라보며 살아온 그대 곱고도 고왔었던 당신의 손을 당신 내게 감사하옵게 좋아했던 인사동찬지 손 꼭 시기 잡고 오늘 한 번 가봅시다 10월의 어느 가을 밤 쓸쓸히 혼자 술잔 채우는 그렇게 좋아했던 인사동찬지 가보신가 이리 오나라 영차 거기야 되야 영차 머리 히끗히끗 깊게 패인 주름진 이마 아버지 아버지 어찌리 매한같이요 나의 좋은 곳에서 함께해요 영원히 나 하나 바라보며 살아온 듯 곧고둬도 보았었던 당신의 손이 당신에게 감사하올 그렇게 좋아했던 인사동찬지 찬심을 손 꼭 잡고 밤에 늘 한 번 가봅시다 나 하나 바라보며 살았을 때 먹고도 구웠었던 당신의 손을 당신 내게 감사하고 그렇게 좋아했던 긴 사동찬지 손 꼭 잡고